ตอนนี้กำลังทำดอกทัดหูพี่น้องคะ ดอกทัดหูบ่มีดอกรักค่ะ เฮาก็ต้องแก้ปัญหา เฮาสิใช้หยังแทน พระจากก็เลยเลือกใช้ดอกพุด เพราะที่บ้านมีดอกพุด แต่ดอกรักปีนี้บ่ดอกเลยพี่น้องเอ้ย จักเป็นแนวใดหยังวะ ตกลงมาปีนี้มันก็ต่างกับปีกายพี่น้องเอ้ย ปีกายนี่บ่อึดดอกไม้ว่าซั่น เต็มหนึ่ง ตกมาปีนี้แล้วมาอึดดอกไม้ บ่ได้ปลูกบ่ได้หยังพร้อม เวลาติดก็ต้องระวังมือเด้อพี่น้องเด้อ มือใหม่นี่ ใส่ปืนกาวติดนี่อยากฮ้อนได้พี่น้องเอ้ย ฮ้อนไม้ฮ้อนมือเด้อจ้ะ ดอกพุดนี่เว้าพื้นว่าแน่นนี่ก็บ่ได้แน่นคือกันกับดอกรักเด้อพี่น้อง ภาพก็อึยึกอะยะเนาะจ้ะ ติดเรียงไปเรื่อยๆจ้ะ ดอกพุดมีบ่หลายพี่น้องจ้ะ พอบีบกาวลงไปจ้ะ ตรงกึ่งกลาง ใช้ดอกบานไม่รู้โรยเสียบกับไม้จิ้มฟันจ้ะ แทงลงไปเลยตรงกลาง จึ๊ก จบ นี่ ดอกทัดหูจากดอกพุดพี่น้องจ๋า แบบง่ายๆเลยค่ะ โอเคจ้า ขอบคุณขอบใจ ฝากกดแชร์หน่อยเด้อ